ހެނދުނު ހެނދުނާ ކޯ ސްޕޮންސަރ އެލައިޑް އިންޝުއަރެންސް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ހެނދުނު ހެނދުނާ ބަލަން ތިބި އެންމެހާ ބޭފުޅުންނަށް ހަމަ ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. މިއަދުވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ފައްޔާޒް. އާދެ، އަޅުގަނޑު ޝަހުދާ. ހެނދުނު ހެނދުނާ މި ޝޯގަ އަޅުމެން ހަމަ ބެލުންތެރިންނާ ހިސާބަށް ވަރަށް ހާއްސަ މައުލޫމާތުތަކެއް ހަމަ ގެނެސްދެމުންދާނެ. މިއަދުގެ ޝޯގަވެސް މަސައްކަތް ކުރާނީ ރާއްޖޭގަ ފާހަގަކޮށްލެވޭ އެކި އެކި ކަންކަމާ ގުޅުން ހުރި މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވޭތޯ. ފަށާނީ ތައާރަފަކުން. އާދެ، ދުވަހުގެ ތައާރަފަކީ މި ވަރަށް މުހިއްމު އެއްޗެއް އެހެންތޯ. މިއަދަކީ 6 އޮކްޓޫބަރު 2025 ހޯމަ ދުވަސް. ދެން ހިޖްރީ ތާރީހުން 14 ރަބީޢުލް އާޚިރު 1447. ހިތަނަކަތުން ތިންވަނަ ދުވަސް. ދެން ހުޅަނގު މޫސުން ކުރިއަށް މި ދަނީ. އަހަރުގެ 279 ވަނަ ދުވަސް، ބާކީ މިއޮތީ 86 ދުވަސް. އަހަރުގެ 41 ވަނަ ހަފްތާ ކުރިއަށް މި ދަނީ. އެހެންމަ ފެށިގެން މި ދާ ގޮސް މި އަހަރު ދެން ނިމޭކަށް މާކަ ގިނަ ދުވަހެއް ނެތް. ވަރަށް ބައިވަރު މި ކަންކަން ހާސިލް ކުރެވިފަ، ވަރަށް ބައިވަރު ކަންކަން ކުރަން އަދިވެސް އެބަހުރި. އެހެންވީމަ 86 ދުވަސް އެބަ އެކަންކަން ކުރަން. ހަމަ ކައުންޓްޑައުން ހަނދާން ކޮށްލަދޭނެ ޝަހޫ. ދެން އަނެއްހެން ދެން މާކަ މަދު ދުވަހެއް ވެސް ނޫން. އެހެންތޯ. އެހެން ނަމަވެސް ހަމަ ބޮޑު ބައި ދެން ނިމިފަތާ މި އޮތީ މިހާރު. ދެން އަޅުމެން ނަމާދު ވަގުތަށް ބަލާލާއިރުގަ، މި ފަތިސް ނަމާދު ވަގުތު މިހާރު ނިމިފަ 4 ގަޑި 40. މެންދުރު ނަމާދު 11 ގަޑި 58، ވަރަށް ކުރިން މެންދުރު ނަމާދު ބަންގި މި ގޮވަނީ. އެހެންތޯ. އަސުރު ނަމާދު ވަގުތު 3 ގަޑި 9 މިނެޓްގަ، މަޣްރިބް ނަމާދު ވަގުތު 5 ގަޑި 58 މިނެޓްގަ ހަމަ ކުރިއަށް ޖެހިލާފަ. އިޝާ ނަމާދު ވަގުތު މާލެއާ މާލެ ކައިރިގަވާ ރަށްތަކަށް މިވަނީ 7 ގަޑި 9 މިނެޓްގަ. އެހެންމަ ދެން މި ވަޒީފާގަ އުޅުމުން ވެސް ނަމާދަށް ފަރުވާތެރި ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ނަމާދު ވަގުތު އިނގުމަކީ އެހެންނޫންތޯ ވަރަށް ހަމަ ގިނަ ބޭފުޅުންނަށް ފަސޭހަ ކަމަކަށް ވާނީ. ދެން އަޅުމެން މި ދުވަހުގެ ފޮޓޯއަށް ބަލާލަން. އެހެންތޯ ތާރީހުގެ ތެރެއިން މި އަޅުމެން ފޮޓޯއަކަށް އެބަ ބަލާލަން. ދެން ވަރަށް ތަފާތު ފޮޓޯތައް އަޅުމެންނަށް ފެނޭ. ވަރަށް ކުރީގެ ތަންތަން ފެނުނީމަ މިހާރު ހިތަށް އަރާ ހަމަ އެހެން ބާވޭ އެހެންނޫންތޯ ތަންތަން ހުންނާނީ. ކިހިނެއް ބާވޭ މީ އޭރު މި އޮންނަނީ. ވަރަށް އެހެން ކަހަލަ އިހުސާސެއް ކުރެވޭ ކަމެއް އެހެންނޫންތޯ. އޭރު ހިތަށް އަރާ ހަމަ ގައިމުވެސް އިނގޭ ކިހިނެއް ބާއޭ ޝަހޫ ހިތަށް އަރަނީ މި ފޮޓޯތައް ފެންނަ މި ހާދަ ދުވަހެއް ވަންދެން ރައްކާ ކުރެވިފަ ހުރީމޭ މި ހުންނާނީ މި ކަހަލަ އެ ފޮޓޯ ނެގި މީހަކު ވެސް ހުންނާނެތާ އެހެންނޫންތޯ. އަޅުމެން މިއަދު ދައްކާލަން މިއުޅެނީ ތާރީހުގެ ތެރެއިން ހަމަ މާޒީއަށް ޖެހިލާއިރަށް ދެން ވަޅޭ ބުނީމަ ހަމަ ގައިމުވެސް މި ކޮންމެސް މީހެއްގެ ހަމަ ކޮންމެސް ހަނދާނަކާ ގުޅިފަވާނެ. ކުޑައިރު މި ވަޅުދޮށުގަ ފެންވަރާ ހަނދާން ވެސް ނޫނިއްޔާ ފެން ބަލާ ދާ ހަނދާން ވެސް. އެކަހަލަ ކޮންމެ، މި ހަމަ ކޮންމެސް ހަނދާނެއް ކުރުވާނެކަން ޔަގީން. މި މާލޭގެ އަތިރިމަތީގެ އެކި ސަރަހައްދުތަކުގަ ހުރި ބޮޑު ވަޅުތައް. ދެން މި ވަޅުތައް ވަށައިގެން ހުންނަނީ ގާތްގަނޑަކަށް 5 ފޫޓު އުސްމިނުގަ ފާރެއް ރާނާފަ. އެހެންކަމުން މީހުންނަށް ފެންވަރާ އެއްޗެހި ދޮވެ ހަދާކަށް އެއްވެސް އުނދަގުލެއް މި ވަޅުތައް ކައިރިއަކު ނޯވޭ. ދެން މޫދަށް އެރޭ ކުދިންނާ ރާއްޖެ ތެރެއިން މާލެ އައިސް އުޅަނދު ފަހަރުތަކުގަ ތިބޭ މީހުން ވެސް މިވަޅުތަކުގަ ފެންވަރާ އެއްޗެހި ދޮވެ ހަދާފަވޭ. އެހެންނޫންތޯ. ދެން މިހާރު ވެއްޖެއްޔާ ހަމަ ގޭގެއަށް ގޮސް ފެންވެރުން ކަހަލަ ގޮތަކަށްތާ އެކަން މީގަ އޮންނާނެ. އެހެންނޫންތޯ އެ ޒަމާނަށް ބަލާއިރު. އެހެންމަ ދޯނިތަކުން ހަމަ މީހުން އެހެންނޫންތޯ ގޮސް ފެންވެރުމާ މިކަންކަން އޮންނަ ދެން ވަރަށް މަޖާވާނެތާ އެހެންނޫންތޯ. މިހާރު ހަމަ ގައިމުވެސް މިހާރުގެ ކުއްޖަކަށް ވަޅެއް ދައްކާލައިފިޔާ ވަރަށް ހައިރާން ވާނެ ކިހިނެއް ވާކަމެއްބާއޭ ކަންނޭ މި މިހާރު ދެން އަޅުމެން މި ކިޔާ ޖެން ޒީ، ޖެން ވައި، ޖެން އެކްސްގެ ކުދިންނާ ހަމަ ގައިމުވެސް. އަޅުމެން ތާރީހުގެ ވާހަކަ ދައްކާލާއިރު، ތާރީހުން 6 އޮކްޓޯބަރުގަ ހަމަ ވަރަށް ބައިވަރު ކަންކަން، ވަރަށް ފާހަގަކޮށްލެވޭ ކަންކަން ރާއްޖޭގައި ހަމަ ހިނގާފަ މިވަނީ. އެގޮތުން 6 އޮކްޓޯބަރު 1916، 8 ޒުލްހިއްޖާ، ވަރަށް ކުރި އެހެންނޫންތޯ. 1334، ހުކުރު ދުވަސް އެއީ. މި 1916 ވަނަ އަހަރުގެ އޮކްޓޯބަރު 6 ވީ ހުކުރު ދުވަހު ކުޅިޖެހުމުގެ ހުނަރުވެރިކަން ލިބި ތިބި މީހުންގެ ފެންވަރު ދަށްވަމުން ގޮސް، އެމީހުން ކުޅިޖަހަން ގެންގުޅޭ ތޫނު ހަތިޔާރު މީހަކަށް ގެއްލުމެއް ލިބިދާނެ ކަމަށް ފެންނާތީ، އެފަދަ ތޫނު ހަތިޔާރުގެ ބަދަލުގަ ބޮންތި ގެންގުޅުމަށާ، ދަނޑިކޮށީގަ ދަނޑިން ތިލަނެގުމަށާ، ބަންޑާރަ ކޮށްޓާ ފާލުކޮށިން ސަމާގެ ކުޅިވަރުތަކުގަ ކަނޑި އައްޑަނަ ގެންގުޅޭ ގޮތަށް ހަމަޖައްސާފަ މިވަނީ މި ދުވަހު ތާރީހުގެ ތެރެއިން. އެހެންމަ ވަރަށް ކުރި މި އެހެންނޫންތޯ، ވަރަށް ކުރީގެ ދެން ޓްރޭނިން ބޮޑަށް ދަށްވީ ކަމަށް ބޮޑަށް އެހެންނޫންތޯ ލަފާވަނީ. މީގެ އިތުރުން 6 އޮކްޓޯބަރު 1981 ވަނަ އަހަރަށް މި ޖެހިލަނީ، 8 ޒުލްހިއްޖާ 1401 އަންގާރަ ދުވަސް. ވެލާނާގެ އިބްރާހިމް ދީދީ ސްރީލަންކާގަ އަވަހާރަވެފަ މިވަނީ. އަވަހާރަވިއިރު އުމުރުފުޅަކީ 82 އަހަރު. އިބްރާހިމް ދީދީއަކީ ރާއްޖޭގެ ފުރަތަމަ ޖުމްހޫރިއްޔާގެ ނާއިބް ރައީސްކަމާ ސަރުކާރުގެ ތަފާތު މަގާމްތައް ފުރުއްވާފަ ބޭފުޅެއް. 6 އޮކްޓޫބަރު 1997، 4 ޖުމާދިލް އާހިރާ 1418 ހޯމަ ދުވަސް، ކުޑަކުދިންނާ ބެހޭ ކޯޓު ހުޅުވުން. 6 އޮކްޓޫބަރު 999ގަ ދައުލަތުގެ ވަޒީރުކަން ކުރެއްވި އައްނަބީލް ޢަބްދުލް ވައްހާބް މި މުއައްލިފު ދާހަރާގޭ އުމުރުފުޅުން 95 އަހަރުގަ އަވަހާރަވި ވާހަކައެއްވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ. އެހެންތޯ؟ ދެ ކަމެއް 7 އޮކްޓޯބަރު 1991، 26 ޖުމާދުލް އާޚިރާ 1420ގަ. އެހެންތޯ؟ ނަބީލާ ޢަބްދުލް ވައްހާބު މި މުއައްލިފު ދާހަރާގޭ އުމުރުފުޅުން 95 އަހަރުގަ އަވަހާރަވި. އަދި ހަމައެއާއެކީގަ 7 އޮކްޓޯބަރު 97ގަ ކުޑަކުދިންނާ ބެހޭ ކޯޓެއް ހުޅުވި. އެހެންތޯ؟ އެހެންވީމަ މި އަޅުމެންނަށް ތާރީހުގެ ތެރެއިން 7 އޮކްޓޯބަރުގަ ރާއްޖޭގަ ހަމަ ފާހަގަ ކުރެވިފަވާ ތާރީހީ ކަންކަމަކީ. މީގެ އިތުރުން ސުވާލެއް އެބައޮތް. މާބުޅާ ކެއިންތަ؟ މާބުޅާ ކާއެއްޗެއްތަ؟ ފަތްޕިލާވެއްޔެއް. ބުޅަލެއް ނޫން ދޯ؟ ބުޅަލުގެ ޅަ ވައްތަރެއް ނޫން. ނޫން، ނޫން، ނޫން. މާ ވެއްޖެއްޔާ ބޮޑެއް ނޫން އެ. ބޮޑު ބުޅާ. ބޭހަށާ ކެއުމަށް ބޭނުންކުރާ ފަތްޕިލާވެއްޔެއް އެއީ. ދެން މި ގަހުގެ ފަތުގަ ވަރަށް މަޑު ކެހެރި ގޮތެއް ހުންނާނެ. މާ ހުންނާނީ ރީނދޫ ކުލައިގަ ވައްކޮށް، މި ގަޅާ ވަކި ހުންނާނީ ވައްކޮށް ފިތްފިތަށް. އެއިން ކޮންމެ ފިތެއްގަ ދެތިން އޮށް އޮންނާނެ. އެހެންވީމަ މި ބޭހަށް ބޭނުންކުރާ ފަތްޕިލާވެއްޔެއް. ނޫން، ނޫން. ޝަހޫ ވެސް ނުދެކެ އެހެންވެގެން މި އަހާލީ އަސްލު ހަގީގަތު. މި އަޅުގަނޑުމެންނަށް ފެނިފަ ކަންނޭ ހުންނާނެ، މާބުޅާ ކަމެއް ނޭނގޭނެތާ އެހެންނެއް. އެހެންތޯ؟ ވަރަށް ގިނަ ވައްތަރު ގަސްގަސް ފެން. މާ ބުޅާ ފެނުނު ހަމަ ގައިމުވެސް. ޅަބުޅަލާ މާބުޅަލާ. މާބުޅަލާ. އަޅުމެން މިއަދުގެ ހެނދުނު ހެނދުނާގެ ހަމަ ކުރިއަށް ވަރަށް ހާއްސަ ބައިތަކެއް އެބަހުރި. އެހެންނު ފަރިޔާޒް؟ ހަމަ ގައިމުވެސް މި ބެލުންތެރިންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދޭން މަސައްކަތް ކުރާއިރު ހަމަ ރާއްޖޭގަ ހަމަ އޭރުގެ ދެން އެންމެ ފާހަގަކޮށްލެވޭ ކަންކަމާ އެކީގަ އަޅުމެން ކުރިއަށް މިދަނީ. މިހާރު ދެން އަޅުމެން ހަމަ މި ކޮންމެ ޝޯއެއްގެވެސް ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން ވިލުންތެރި ރާއްޖެ މި ޕްރޮޖެކްޓުގެ ހަމަ އެންމެ ފަހުގެ މައުލޫމާތުތައް ހިއްސާ ކުރަމުން މިދަނީ. އާދެ، ދެން މީ ހަމަ މި ގައުމީ ތަރައްގީގަ ހުރިހާ ބޭފުޅުންގެ ބައިވެރިވުން ހިމެނުން އާދެ، ވިލުންތެރި ރާއްޖެ 2045. އެހެންވީމަ ހުރިހާ ބޭފުޅުންގެ ޚިޔާލާ އެއްކޮން ތައްޔާރު ކުރެވޭ ބޮޑު މާސްޓަ ޕްލޭނެއް މީ. އެހެން ނޫންތޯ؟ ކުރިމަގު ސައްލާތޯ ކުރިއަށްދާ މި ރަށްތަކަށް މިހާރު މި ބަލާ 6، 7، 8، 9، 10، 11 އަޅުމެން ބަލާލާނަން. އާދެ. 6ގަ ގާފް އަލިފް މާމެންދޫ، މާމެންދޫ ސްކޫލް ހޯލްގަ ކުރިއަށްދާނެ 10:30ގަ ހެނދުނު. ދެން 2 ގަޑި 30 މިނެޓްގަ އަލިފް އަލިފް ފެރިދޫ ކައުންސިލް ހޯލްގަ ކުރިއަށްދާނެ މި ކުރިމަގު ސައްލާތައް. ދެން ބާ މާޅޮސްގަ ހަމަ 2 ގަޑި 30 މިނެޓްގަ މާޅޮސް ސްކޫލް ހޯލްގަ ކުރިއަށްދާނެ. މީގެ އިތުރުން މި ހަމަ 6 އޮކްޓޯބަރުގަ ރާ މަޑުއްވަރީގެ މި އިރުވެލި މާލަން، އެ މާލަމުގަ ކުރިއަށްދާނެ 8:15ގެ މިރޭ. ދެން ހަމަ 6 މި އޮކްޓޯބަރުގަ މި 2 ގަޑި 30 މިނެޓްގަ ލާމު މުންޑޫގެ ޒުވާނުންގެ މަރުކަޒުގަ ކުރިއަށްދާނެ ކުރިމަގު ސައްލާތައް. މާދަމާ މިއޮތީ އެންމެ ރަށެއް. އެހެންތޯ؟ ގާފް އަލިފް ނިލަންދޫގަ 9 ގަޑި 30 މިނެޓުގަ ނިލަންދޫ ސްކޫލް ހޯލުގަ ކުރިއަށްދާނެ. ދެން މާދަމާ ނޫން އަނެއް ދުވަސް އެއީ އަށްވަނަ ދުވަހުގަ ވެސް އެއްރަށް މިއޮތީ ގާފް އަލިފް ދާންދޫ ހަމަ 9 ޖަހާއިރު ކައުންސިލް ހޯލުގަ. އެހެންތޯ ކުރިއަށްދާނީ؟ ދެން 9ގަ ހަމަ އެއާ ޖެހިގެން އަންނަ ދުވަހުގަ ގާފް އަލިފް ކޮނޑޭގަ ކުރިއަށް މިދަނީ ކައުންސިލް ހޯލްގަ 2 ގަޑި 30 މިނެޓްގަ. 10 ވަނަ ދުވަހުގަ ގާފް އަލިފް ގެމަނަފުށި، ގެމަނަފުށި ޕްރީ ސްކޫލްގަ 3 ގަޑި 30 މިނެޓްގަ މެންދުރުފަހު ކުރިއަށްދާނެ. ދެން 11 ވަނަ ދުވަހުގަ ދެ ރަށެއްގަ އެބަދޭ ކުރިއަށް. އެއީ 8:30ގަ ގާފް އަލިފް ކަނޑުހުޅުދޫ ސްކޫލް ލައިބްރަރީގަ ކުރިއަށް މިދަނީ. އަދި ހަމައެއާއެކީގަ ހަވީރު 4 ގަޑި 30 މިނެޓް ގާފް އަލިފް ގައްދޫ. ގާފް ދާލް ގައްދޫ. ގާފް ދާލް ގައްދޫ. ގާފް ދާލް ގައްދޫ މަރުކަޒުލް އީސާގަ ކުރިއަށް މިދަނީ. އެހެންވީމަ މި ކުރިމަގު ސައްލާތަކަށް ވަޑައިގެން ހަމަ މި ކޮންމެ ބޭފުޅެއްގެ ހިޔާލު ހުށަހެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ މި ސައްލާތަކުގެ ބޭނުން މި 2045އަށް މި ތައްޔާރު ކުރާ އެހެންތޯ، މި ގައުމުގެ ކުރިމަގު އެހެންތޯ ކުރިއަށް ގެންދާނެ ގޮތުގަ ހަމަ ވަރަށް ބޮޑަށް ބައިވެރިވުން އޮންނާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލުކުރަން. އެބޭފުޅުން މިހާރު އަޅުމެންގެ މި އެހެންތޯ ހެނދުނު ހެނދުނާ ވަޑައިގެން ވެސް މައުލޫމާތު ހިއްސާ ކުރައްވާފަވޭ. ވަރަށް ގިނަ މުހިއްމު މައުލޫމާތު ލިބެމުން ދާކަން ފާހަގަކޮށްފަވޭ އެހެންތޯ. މާ މި ވާހަކަ ގިނަވެއްޖެ. ވަރަށް މައުލޫމާތު ދެވިއްޖެ ހަމަ. އެހެންވީމަ އަޅުން ފެންނަނީ ހަމަ ހިތްގައިމު ރީތި ލަވަޔަކަށް ޖެހިލަން. މިހާ ހިސާބުން ލަވައެއް ގެނެސްދޭ. ނިންދަވާށޭ، ނިންދަވާށޭ، ތިލޯބީގެ ދާނުގަ، ޖިސްމު ރޫހީ އުފާވާ ހިސާބުގަ، ޖިސްމު ރޫހީ އުފާވާ ހިސާބުގަ، ލޯބީގެ ދާނުގަ. ނިންދަވާށޭ، ނިންދަވާށޭ، ތިލޯބީގެ ދާނުގަ. ދޮން ފަށުވި ފެހި ފިޔާތޮށި ކުލައިން މާ، ދޮން ފަށުވި ފެހި ފިޔާތޮށި ކުލައިން މާ، ދަންނަ އެންމެން ރިވެތި ސާލު ފަތުރާ، ދަންނަ އެންމެން ރިވެތި ސާލު ފަތުރާ، އަންނަ ބުންޒީނަ ފަރީގެ ޒާތުގަ، އަންނަ ބުންޒީނަ ފަރީގެ ޒާތުގަ، ލޯބީގެ ދާނުގަ ނިންދަވާށޭ، ނިންދަވާށޭ ތި ލޯބީގެ ދާނުގަ. ފާގަތިވި އިޝްޤު ތިޔަ ލޯބި ނާނާ، ފާގަތިވި އިޝްޤު ތިޔަ ލޯބި ނާނާ، އާދެ އަވަހަށް ރަފީޤީ ޒުވާނާ، އާދެ އަވަހަށް ރަފީޤީ ޒުވާނާ، ނާތެދޭ ފިނި ހިތަށްވާ ނިޝާނުގަ، ނާތެދޭ ފިނި ހިތަށްވާ ނިޝާނުގަ، ލޯބީގެ ދާނުގަ ނިންދަވާށޭ، ނިންދަވާށޭ ތި ލޯބީގެ ދާނުގަ. ޖިސްމު ރޫހީ އުފާވާ ހިސާބުގަ، ލޯބީގެ ދާނުގަ. ތުހުމަތުގެ ރިހި ފޮޓޯތައް ނަގާތީ، ތުހުމަތުގެ ރިހި ފޮޓޯތައް ނަގާތީ، ނުރުހި ހުއްޓާ ހިނގާ ލޯބި ޒާތީ، ނުރުހި ހުއްޓާ ހިނގާ ލޯބި ޒާތީ، ގުޅުވަމާތޯ ހިނގާ އިޝްޤުބާރުގަ، ގުޅުވަމާތޯ ހިނގާ އިޝްޤުބާރުގަ، ލޯބީގެ ދާނުގަ ނިންދަވާށޭ، ނިންދަވާށޭ ތި ލޯބީގެ ދާނުގަ. ޖިސްމު ރޫހީ އުފާވާ ހިސާބުގަ، ލޯބީގެ ދާނުގަ ނިންދަވާށޭ، ނިންދަވާށޭ. މާބުލާ ސަން އެ ވަރުދީ ފޮޅޭތަން، މާބުލާ ސަން އެ ވަރުދީ ފޮޅޭތަން، މާއި ހުސްސުރޭ ދޭތީ އެދޭތަން، މާއި ހުސްސުރޭ ދޭތީ އެދޭތަން، އަނުކޮށް ދައްކަވާނީ މި ބާޣުގަ، އަނުކޮށް ދައްކަވާނީ މި ބާޣުގަ، ލޯބީގެ ދާނުގަ ނިންދަވާށޭ، ނިންދަވާށޭ ތި ލޯބީގެ ދާނުގަ. ލިލި ޗަމްޕާ ކަރަންކާ ޗަމޭލީ، ލިލި ޗަމްޕާ ކަރަންކާ ޗަމޭލީ، މީރުވަސްދޭ މި މޫސުމް ބަހާރީ، މީރުވަސްދޭ މި މޫސުމް ބަހާރީ، ދައްކަވާތޯ ނުވާ ކޮންމެ ހާލުގަ، ދައްކަވާތޯ ނުވާ ކޮންމެ ހާލުގަ، ލޯބީގެ ދާނުގަ ނިންދަވާށޭ، ނިންދަވާށޭ ތި ލޯބީގެ ދާނުގަ. ޖިސްމު ރޫހީ އުފާވާ ހިސާބުގަ، ޖިސްމު ރޫހީ އުފާވާ ހިސާބުގަ، ލޯބީގެ ދާނުގަ ނިންދަވާށޭ، ނިންދަވާށޭ ތި ލޯބީގެ ދާނުގަ. ހެނދުނު ހެނދުނާ ކޯ ސްޕޮންސަރ އެލައިޑް އިންޝުއަރެންސް. އެ ވަގުތު އަލިފާން ވަނީ ކޮންޓްރޯލް ކުރެވިފަ. ޑެޑީ އެއުޅެނީ ކޮންތާކު ރޯވެގެން؟ އެއީ އޮފީސް އިމާރާތެއްނު. ޑެޑީމެން އޮފީހުގަ ރޯވެއްޖިއްޔާޔޯ؟ ކޮއްކޮ ހާސްނުވޭ. ޑެޑީމެން އޮފީސް އިންނާނީ ފަޔަރ އިންޝުއަރެންސް ކޮށްފަ. އަލިފާނުގެ ހާދިސާއަކުން ލިބޭ ހުރިހާ ގެއްލުމެއް ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު ހޯދަން 15603އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. ކުރީގެ ހިތްގައިމު ރީތި ލަވަޔަކުން އަޅުމެންގެ ޝޯ ފެށިގެން މިދިޔައީ. ދެން އުއްމީދު މިކުރަނީ ހަމަ މި ދޭތެރެ ދޭތެރެ ހިމަނާލަދޭ ލަވަތައް މި ހަމަ ބެލުންތެރިންނަށް ކަމުދާނެ ކަހަލަ ލަވަތަކެއް ކަމަށް. އަޅުމެންގެ ޝޯގަ ހަމަ މި އޭރުގެ ދެން ފާހަގަކޮށްލެވޭ މުހިއްމު ކަމެއްގެ ވާހަކަ ދައްކާލާ ރޭގަވެސް މިވަނީ ވަރަށް ހާއްސަ ކަމެއް ތައާރަފް ކުރެވިގެން ހަމަ ލޯންޗް ކުރެވިފަ މިވަނީ ދިވެހި އެފްއެމް އެވޯޑްސް. ދެން މި މައުލޫމާތުތައް ހަމަ އެންމެ ރަނގަޅަށް ދެވޭނެ ފަރާތާ އެކީގަ ޝަހުމެން މިހާރު މިތިބީ. ދިވެހި އެފްއެމްގެ އެގްޒެކެޓިވް ޕްރޮޑިއުސަރ މިޒްނާ އަޙްމަދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ މިޒް. ބާއްޖަވެރި ހެނދުނެއް. އާދެ، ބާއްޖަވެރި ހެނދުނެއް ހަމަ ފަރާތުން ވެސް. މީ ކިހިނެއް ދާ އެވޯޑްތައް؟ ދިވެހި އެފްއެމް އެވޯޑްސް މީ އަޅުގަނޑުމެން މީގެ 2021 ވަނަ އަހަރު ވެސް ހަމަ ފަންނާނުންނަށް ޚާއްޞަކޮށް ބޭއްވި އެވޯޑެއް ދިވެހި އެފްއެމް އެވޯޑްސްއަކީ. ދެން މިފަހަރު އަނެއްކާވެސް މި އަންނަނީ ދިވެހި އެފްއެމް އެވޯޑްސް 2025 މިފަހަރު މި އަންނަނީ. ދެން އަޅުގަނޑުމެން ފަންނުވެރިންނަށް ޚާއްޞަކޮށް ބާއްވާ އެވޯޑެއް މި އެވޯޑަކީ. ދެން މިދިޔަ ފަހަރުވެސް ފަންނުވެރިންނަށް ޚާއްޞަ ކުރެވިފަ އޮތީ. އެކަމް މިފަހަރު އަޅުގަނޑުމެން އެވޯޑް ކުރިއަށް ގެންދަން ހަމަޖެހިފަ މިއޮތީ ބައެއް ބަދަލުތަކާ އެކީގަ. ދެން އެފަހަރުގެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެން ހިތަށް އެރީ މިފަހަރު ކުރިއަށް ގެންދާއިރުގަ ގިނަ ބަޔަކަށް ބައިވެރިވެވޭ ކަހަލަ ގޮތަކަށޭ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. އެހެންވީމަ މިފަހަރު އެ އަހަރަށްވުރެ ބަދަލުތަކަކާ އެކީގަ މި ކުރިއަށް ގެންދަނީ. ކޮންކަހަލަ ބަދަލުތަކެއްތޯ މިދިޔަ އަހަރާ ނޫނީ މި ފަހުން މި ބޭއްވުނު އަހަރާ މި އަހަރުގެ މި އެވޯޑާ އޮތީ؟ ދެން އަޅުގަނޑުމެން އަބަދުވެސް ދިވެހި އެފްއެމް ވުޖޫދަށް އައިއްސުރެސް އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަޤްޞަދަކަށް ވަނީ ފަންނާނުންނާ އެކީގަ ވަރަށް ގާތް ގުޅުމެއް ބާއްވައިގެން ފަންނާނުންގެ މަސައްކަތްތައް ކުރިއަރުވާ އެމީހުންގެ ވާހަކަތައް ދެއްކުން އަޅުގަނޑުމެންގެ އަސްލު ޗެނަލްގެ އެންމެ ބޮޑު މަޤްޞަދަކީ ދިވެހި އެފްއެމްގެ. ދެން އެހެންވީމަ މި މުނިފޫހިފިލުމުގެ ދާއިރާގަ މި ހަރަކާތްތެރިވާ މި ފަންނުވެރިންގެ މަސައްކަތްތައް އަޅުގަނޑުމެން އެކި ގޮތްގޮތަށް މި ގެނެސްދެނީ. ގޭމް ޝޯއަކަށް ވިޔަސް ސީރިއަސް ޓޯކް ޝޯއެއް ވިޔަސް އަޅުގަނޑުމެން ކޮންމެސް އުސޫލެއްގަ އަބަދުވެސް ދިވެހި އެފްއެމް މި ގެނެސްދެނީ ފަންނުވެރިންގެ މަސައްކަތްތަކެއް. ދެން އެގޮތުން ހަމަ މި 2021 ވަނަ އަހަރު އައި ޚިޔާލެއް އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ޝޯތަކަކީ އެހުންތެރިންނާ ގުޅިގެން ކުރިއަށް ގެންދާ ޝޯތައް. މި ރިކުއެސްޓް ޝޯތައް ވަރަށް ގިނަ. އެހެންވީމަ އެފަހަރު އަޅުގަނޑުމެން އެވޯޑް ކުރިއަށް ގެންގޮސްފަ ވާނީ ދިވެހި އެފްއެމްގެ އެހުންތެރިން އެންމެ ގިނަ ރިކުއެސްޓް ކުރާ ލަވަތަކަށް ބަލާފަ. ދެން އެ ލަވަތައް ދެން އެންމެ މޯސްޓް ރިކުއެސްޓެޑް، މޯސްޓް ޕްލޭޑް، ދެން އެންމެ ޕޮޕިއުލަރ އާޓިސްޓް އެގޮތަށް ހޮވައިގެން މިދިޔަ ފަހަރު އެވޯޑް ދީފަ ހުންނާނީ. ދިވެހި އެފްއެމްގެ ރިކުއެސްޓްތަކަށް ބަލާފަ، އެ ސްޓެޓިސްޓިކްސްތަކަށް ބަލާފަ މިދިޔަ ފަހަރު އެވޯޑް ދީފަ އިންނާނީ. މިފަހަރުގެ ތަފާތަކީ އަޅުގަނޑުމެން އެބައި ހިމަނަން. އެކަމް މިފަހަރު އެބައި އަޅުގަނޑުމެން އިންނާނީ ސްޓެޓިސްޓިކްސްއަށް ބަލައިގެން ތިން ދާއިރާއަކުން އެވޯޑް ދޭ ގޮތަށް. އެއީ އެންމެ މަގްބޫލް ލަވަޔާ އެންމެ މަގްބޫލް އާޓިސްޓުންނަށް ދޭ ގޮތަށް. ދެން އެންމެ ބޮޑު ބަދަލެއް ގޮތުގަ މިފަހަރު މިއޮތީ އަޅުގަނޑުމެން ބޭރަށް ހުޅުވާލާފަ މިއޮތީ މި ފަންނާނުންނަށް ބައިވެރިވެވޭ ގޮތަށް. އެހެންވީމަ 2021، 2022، 2023، 2024، މި ހަތަރު އަހަރު މި ނެރެފައިވާ ލަވަތައް ބައިވެރިކުރުމުގެ ފުރުސަތު ހުޅުވާލާފަ މިއޮތީ. އެހެންވީމަ މިފަހަރު މިއޮތީ ތަންކޮޅެއް ބޮޑު ރޭންޖަކަށް މި ފުރުސަތު ހުޅުވާލާފަ. އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު އެބަތިބި ވަރަށް ރަނގަޅު އުފެއްދުންތައް އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދޭ ފަންނާނުން ދެއްތޯ. އެހެންވީމަ އެ ފަންނާނުންނަށާ އެކީގަ މިފަހަރުގެ އެވޯޑް ކުރިއަށް ދާ ގޮތަށް މިއޮތީ ރާވާލާފަ. ދެން މި ފަންނުވެރިންގެ އުފެއްދުންތައް ހުށައަޅަން ވަކި ގޮތެއް އޮވޭތޯ ކިހިނެއްތޯ އެކަން؟ ދެން އެންމެ ބޮޑު އެއްކަމަކީ ދިވެހި އެފްއެމުން އަނެއްކާވެސް ހަމަ އަޅުގަނޑުމެން މި އަމިއްލަ ރާގުގެ ލަވަތަކަށް ވަރަށް އިސްކަން ދޭ ބައެއް. ދެން އޭގެ ހެއްކަކަށް ފުދޭ ކަންނޭނގެ އަޅުގަނޑުމެންގެ މި ކޮންމެ ގަޑިއިރެއްގެ ފެށުން ވެސް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ލަވަޔަކަށް ޖަހާނީ ވެސް އަމިއްލަ ރާގުގެ ލަވައެއް. މީގެ އިތުރުން އަމިއްލަ ރާގަށް ޚާއްޞަކޮށް ވެސް އަޅުގަނޑުމެން އެކި ޝޯތައް އެބަ ކުރިއަށް ގެންދަން މިހާރުވެސް. ދެން އެހެންވީމަ މީގެ އެންމެ ބޮޑު އެއްކަމަކަށް މިވަނީ އަޅުގަނޑު މި ދެންނެވި ހަތަރު އަހަރެއް، 2021، 22، 23، 24، މި އަހަރުތަކުގަ ރިލީޒްކޮށްފަ ހުރި އަމިއްލަ އުފެއްދުންތައް އަޅުގަނޑުމެން ބައިވެރި މި ކުރަނީ. އެ އަމިއްލަ އުފެއްދުންތަކޭ މި ދަންނަވަނީ ސަބަބަކީ ވަރަށް ބުރަ މަސައްކަތް ދެއްތޯ އެ ފަންނާނުން ކުރާ. އެހެންވީމަ އޭގެ އަގު ވަޒަން ކުރުން އެމްޑީގެ ވާހަކަފުޅުގަ ރޭގަ މި ފާހަގަވެސް ކުރެއްވި. ފަންނާނުންގެ މި މަސައްކަތް ކޮންމެސް ގޮތަކުން އެޕްރިޝިއޭޓް ކުރުމޭ ޕީއެސްއެމްގެ މަޤްޞަދަކަށް ވެފަ މިވަނީ، ޚާއްޞަ ގޮތެއްގަ ދިވެހި އެފްއެމް މެދުވެރިކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އެގޮތަށް ވަރަށް ބޮޑަށް ވިސްނާނެ ކުރިއަށް ގެންދަނީ. ވަރަށް ބުރަ މަސައްކަތްތަކެއްކޮށް އޭގެ އަގު ވަޒަން ކުރާނެ ބަޔަކު އަސްލު ނެތް، ހަމަ މިކަހަލަ އެވޯޑެއް ނެތް ބޭއްވިފައެއް. އެހެންވީމަ ހިތަށް އެރީ އަޅުގަނޑުމެން މި ފުރަތަމަ ބަޔަކަށް ވަމާ ހިނގާށޭ އެމީހުންގެ އަގު ވަޒަންކޮށް އެމީހުންގެ މަސައްކަތްތަކުގެ ވާހަކަ ދައްކާ ބައެއް ގޮތުގަ ވާން. އެހެންވީމަ އަމިއްލަ ރާގުގެ ލަވަތައް މީގަ މި ބައިވެރި ކުރެވެނީ. ދެން ރޭގަ އަޅުގަނޑުމެން ލޯންޗް ކުރުމާ އެކީގަ މިހާރު ވާނީ ސަބްމިޝަން ފޯމާ އެކީގަ ހުޅުވާލާފަ. އެހެންވީމަ، ޕީއެސްއެމްގެ ވެބްސައިޓް www.psm.mv އަށް ޒިޔާރަތް ކުރައްވައިގެން އަޅުގަނޑުމެންގެ ދިވެހި އެފްއެމް އެވޯޑްސް މި ލަވަތައް ހުށައެޅުމުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ، ފޯމް ފެނިވަޑައިގަންނަވާނެ ވެބްސައިޓުން. ކިހިނެއްތޯ ވަނީ ހަމަ ގައިމުވެސް މި މީޒު ތި ފާހަގަކުރެއްވި ފަދައިން ހަމަ މި އެފްއެމްއަކީ ފަންނާނުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރާ ޗެނަލްއެއް. މި ވަރަށް ގިނަ ފަންނާނުންނާ ހަމަ މި އެކި ކަހަލަ މަސައްކަތްތަކުގަ އަދި ޝޯއެއްގަ ވިޔަސް ނޫނީ މެހެމާނެއް ގޮތުން ވިޔަސް ހަމަ މި ފަންނާނުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރާ ބައެއް ދިވެހި އެފްއެމްގެ ހުރިހާ މުވައްޒަފުންނަކީ، ދިވެހި އެފްއެމް ޗެނަލްއަކީ. ފަންނާނުންގެ ޝުއޫރުތައް އެފްއެމް އެވޯޑްސްއާ ގުޅިގެން ކިހިނެއްތޯ ހުރީ؟ ރޭގަވެސް ދެން އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ފެނުނު. ދެން އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ބައްދަލުވެސް ކޮށްލިން ބައެއް ފަންނާނުންނާ މިކަހަލަ ކަމެއް ކުރިއަށް ގެންދަން އުޅޭތީ އެމީހުންގެ ޚިޔާލު ހުރި ގޮތެއް ބަލާލަން. އަސްލު ހަގީގަތުގަ އަޅުގަނޑު މި ދެންނެވިހެން މިކަހަލަ ފުރުސަތަކަށް އެދި އެދި ތިބިކަން ވަރަށް ރަނގަޅަށް ހާމަވެގެން ހިނގައްޖެ. ހަމަ ކޮންމެ މީހަކުވެސް، ކޮންމެ ފަންނާނަކުވެސް މި ފާހަގަކުރާ އެންމެ ބޮޑު އެއްކަމަކީ، ތިމަންނަމެންނަށް ޚާއްޞަކޮށް އަސްލު ކަމެއް ނުކުރާތީ ވަރަށް ދެރަވެފައޭ މި ތިބެނީ. މިކަހަލަ ކަމެއް ކުރާނެ ނަމޭ ހިތަށް އަރޭ. އެހެންވީމަ، އެ އެދި އެދި ތިބި ފުރުސަތެއް ކަންނޭނގެ އެ ދޮރު އަޅުގަނޑުމެން މި ހުޅުވައިދިނީ. އެ މީހުންގެ މަސައްކަތްތައް ކޮންމެސް ގޮތަކުން މީހުންނަށް ދައްކާލެވޭނެ ކަހަލަ ގޮތެއް. ދެން އަނެއްކާ މިހާރު އެބަތިބި ވަރަށް ޒުވާން ކުދިން ހަމަ ކުރީގެ ފަންނާނުންނާ އެކީގަ އަރަމުން އަންނަ ވަރަށް މޮޅު އާޓިސްޓުން ވެސް އެބަތިބި. އެކަމް އެ އާޓިސްޓުންގެ ވެސް ވާހަކަ ދައްކާނެ ބަޔަކު އެބަ ބޭނުންވޭ. އެމީހުންގެ މަސައްކަތް، މި ވަރަށް މޮޅު މަސައްކަތެކޭ ބުނާނެ ބަޔަކު އެބަ ބޭނުންވޭ. އެހެންވީމަ، އެއީ ދާއިރާގެ އެމީހުންނަށް ކުރިއަށްދާން ލިބޭނެ ވަރަށް ބޮޑު ފުރުސަތަކަށް ކަންނޭނގެ ވާނީ އެ ވާހަކަ ދައްކާ އެ އެޕްރިޝިއޭޓް ކުރާ ބަޔަކު ތިބޭ ކަމަށް ވަންޏާ. އެ މީހުންގެ ވާހަކަތަކުގެ ވެސް، ފަންނާނުންގެ ވާހަކަތަކުގެ ވެސް ވަރަށް ބޮޑަށް ފާހަގަކުރި އެއްކަމެއް އެކަމަކީ. އެހެންވީމަ، އަސްލު މިކަހަލަ ކަމެއް ކުރެވޭތީ، އެމްޑީގެ ޚިޔާލުފުޅާ އެކީގަ މިކަހަލަ ކަމެއް ކުރެވޭތީ، އަޅުގަނޑުވެސް ހަމަ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް ކުރާ ހިތުން، އެ މީހުންގެ އަގު ވަޒަން ކުރެވޭ ކަމުގެ އިހުސާސް ކުރެވޭތީ ހަމަ ވަރަށް އުފަލުން އަޅުގަނޑުވެސް މިހާރު މިތިބީ މިކަހަލަ ކަމަކަށް ވަރަށް ތައްޔާރުވެ ހަމަ. ދެން މި އޮންނާނެތާ ތާރީހުތަކެއް ވެސް އެހެންނުތަ؟ ކިހިނެއްތޯ ތާރީހުތައް ކަނޑައެޅިފަ މިވަނީ؟ އަޅުގަނޑުމެން މިހާރު ހުޅުވާލާފަ މިއޮތީ 30 އޮކްޓޯބަރާ ހަމަޔަށް މުއްދަތު ހުޅުވާލާފަ މި ލަވަތައް ހުށައެޅުމަށް. އިނގޭތޯ އަމިއްލަ ރާގުގެ ލަވަތައް ހުށައެޅުމަށް. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން ޖަޖިންގެ ބައި ކުރިއަށް ގެންދާނެ. ޖަޖިން ޕެނަލްގެ ހިމެނިވަޑައިގަންނަވާނެ ހަތް ބޭފުޅުން. އިނގޭތޯ؟ ދެން އެ ހަތް ބޭފުޅުން ޖަޖް ކުރެވުމަށް ފަހު ދެން އަޅުގަނޑުމެން މި ފުރަތަމަ ރާވާފަ މިއޮތީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ އޭގެ ފަހުން ނޮމިނޭޝަން ޝޯތަކެކޭ. ނޮމިނޭޝަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ޝޯތަކެއް. އެއީ ގަދަ ފަހެއް. އިނގޭތޯ އެ ނޮމިނޭޝަންސްގަ ހިމެނެނީ. އެ ޖަޖް ކުރުމަށް ފަހު އެ ކެޓެގަރީތަކަށް އެ ކޮންސިޑަރ ވާ ނުވަތަ އެ ހޮވިފަ ތިބޭ ބަޔަށް އަޅުގަނޑުމެން ފަސް ލަވަ ކޮންމެ އެއްޗަކުން ނޮމިނޭޓް މި ކުރަނީ އެންމެ މަތި މާކްސް ލިބޭ. އެހެންމަ އެ ފަސް ލަވަ އަޅުގަނޑުމެން އެ ފަސް ލަވަޔަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ނޮމިނޭޝަންސް ޕްރޮގްރާމްތަކެއް ހަމަ ދިވެހި އެފްއެމުން ތައްޔާރު ކުރާ ގޮތަށް ހަމަޖެހިފަ އޮތީ. ދެން އެއާ އެކީގަ އަޅުގަނޑުމެން ނޮމިނޭޝަންސްއާ ހިސާބަށް ދިޔައިމަ ހުޅުވާލާނަން ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް، އާއްމުންނަށް ވެސް އެންމެ ކަމުދާ ލަވަޔަކަށް ވޯޓް ކުރައްވަން ވެސް. އެހެންވީމަ އެގޮތަށް މިހާރު ހަމަޖެހިފަ އޮތީ އިރާދަކުރެއްވިޔާ އެވޯޑް އަޅުގަނޑުމެން މި އަހަރު ނިމުމުގެ ކުރިން ހަމަ ގައިމުވެސް ބާއްވާ ގޮތަށް މި ޚިޔާލު ކުރެވިފަ މިއޮތީ. ދެން މި ކުރިންސް މި ފާހަގަކޮށްލި ހަމައެކަނި މިއެއް ނޫނޭ. މިހާރުވެސް ދިވެހި އެފްއެމްގެ އެހުންތެރިން މި ރިކުއެސްޓް ކުރާ ލަވަތަކަށް ބަލާފަ އަޅުގަނޑުމެން މިފަހަރުވެސް އެންމެ މަގްބޫލް ފަންނާނު ހޮވާނެ އަންހެން ފިރިހެން. ދެން އެންމެ މަގްބޫލް ލަވަ ވެސް އަޅުގަނޑުމެން ހޮވާ ގޮތަށް މިއޮތީ ހަމަޖެހިފައި. ދެން މި ރިކޯޑްސްތަކަށް ބަލައިގެން އޭތި ދެން ހޮވާނެ. އެހެންނަމަވެސް އަމިއްލަ ރާގު އަޅުގަނޑުމެން މި ކޮޕީ ލަވަތަކަށް އެދުން ކަމުގަ ވިޔަސް. ދެން އަދި ވަރަށް މި މުހިއްމު ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އެބަހުރި އަމިއްލަ ރާގުގެ ލަވަތައް ކަވަރ ކޮށްފަ އެބަހުރި މިހާރުގެ ފަންނާނު. އެކަމަކު ކަވަރ ވަރޝަންސް އަޅުގަނޑުމެން ބަލައެއް ނުގަންނާނެ. އިނގޭތޯ؟ ހަމަ އޮރިޖިނަލް އެމީހުންގެ އުފެއްދުންތައް އަޅުގަނޑުމެން ބަލައިގަންނާނެ. އެހެންވީމަ މި ދޮހޮއްކޮބޭ ކިޔާފަ އިންނަ ލަވައެއް މިހާރު ކުއްޖަކު ކިޔަސް އެ ބައިވެރިއެއް ނުކުރެވޭނެ. އާދެ. ހަމަ ދޮހޮއްކޮބޭގެ ލަވަޔަށޭ އެހެންނުތޯ؟ ދެން އެވޯޑެއް ވީމަ ހަމަ ގައިމުވެސް ވަރަށް މި ހާއްސަ ގޮތަކަށް ކުރިއަށް ދާނެ، ވަރަށް ބައިވަރު ކަންކަން ހުންނާނެ ހަމަ ރާވާފަ. މި އެހެންނަމަވެސް ހަމަ މި އެންމެ މުހިއްމު ކަމަކަށް މިހާރު ހަމަ ގައިމުވެސް ޝަހޫ ކިއުރިއަސް ވަނީ ހަތް ޖަޖުންގެ ވާހަކަ މި ފާހަގަކޮށްލައްވައިފި. އޮބްވިއަސްލީ އެވޯޑް ޝޯއެއް ވީމަ ހޯސްޓެއް އަންނާނެ. އެހެންވީމަ މިކަންތައްތައް ކިހާ ހިސާބަށް ހަމަ ބެލުންތެރިން ހިތަށް އަރާފަ ޝަހޫ މި ހުރިހާ ސުވާލެއް ކުރަނީ ޝަހޫއަށް އެނގޭނެ މިކަންތައްތައް އެއްވެސް ވަރަކަށް ނޭނގެ. ޝަހޫއަކަށް އެއްވެސް ވަރަކަށް ނޭނގެ. ހަމަ މި އެންމެ ރަނގަޅު މީހާޔާ ވާހަކަ މި ދައްކަނީ. މި މައުލޫމާތު މިޒު ކިހާ ހިސާބެއްގަ ބާ ޝަހޫމެންނާ އަދި ބެލުންތެރިންނާ ހިސާބަށް؟ ދެން އަދި ތަންކޮޅެއް އަވަސް ކަންނޭނގެ މި ހުރިހާ ވާހަކައެއް އަދި ރިވީލް ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ، ވަރަށް ދިވެހިވަންތަ ރޭގަ މި ލޯންޗިން ބެއްލެވި ފަރާތަކަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ދިވެހިވަންތަ ކުރަން ވިސްނާފަ ހުރިކަން އޭގެ ބެކަށް ބަލާލީމަސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިފަހަރުގެ އެވޯޑްވެސް އަޅުގަނޑުމެން ހަމަ ޚާއްޞަ ކުރަން ވަރަށް ބޮޑަށް ވިސްނަން. އަޅުގަނޑުމެން މި ސްޓޫޑިއޯއިން ބޭރަށް ނިކުމެ އިތުރު މާހައުލެއްގަ އެ ދިވެހިވަންތަ އެ އުފާވެރިކަން އަހަރުމެންނަށް ވެސް ގެނުވައި ދޭނެ ކަހަލަ މާހައުލެއްގަ ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. ދެން އަޅުގަނޑުމެން ފަނޑިޔާރުންގެ ގޮތުގައި ހޮވާފަ ވާނީ ހަމަ މިހާރު މިދިޔަ މުއްދަތުގެ ތެރޭގަ ލަވައެއް ރިލީޒް ނުކޮށް، އެއްވެސް މަސައްކަތެއް ނުކޮށް ތިބި ހަމަ ދާއިރާގެ ވަރަށް ހަމަ ކުޅަދާނަ ފަންނާނުން އަޅުގަނޑުމެން ހޮވާފަ ވާނީ. ދެން ޖަޖިން ޕެނެލްއާ އެވޯޑް ޝޯސްތައް ކުރިއަށް ދާގޮތް އަޅުގަނޑު ހުންނަ ތަންކޮޅެއް އަވަސް ކަންނޭނގެ ރިވީލް ކުރަން ދެއްތޯ؟ ދެން މި ޓީވީގެ ބެލުންތެރިންގެ ހިތުގަވެސް އުފެދިދާނެ އަދި ސުވާލެއް ޝަހު، މި އެފްއޭއެމުން އެހެންތޯ މި ޝޯތައް ހަދާ ވާހަކަ ދެންމެ ފާހަގަ، ޓީވީން ފެންނާނެތޯ ޝޯތައް ކިހިނެއްތޯ؟ ޓީވީން އަޅުގަނޑުމެން ދައްކާ ގޮތަކަށެއް ނޫން ވިސްނާފަ. މި ދިވެހި އެފްއެމް އެވޯޑްސް ވީމަ އަޅުގަނޑުމެން ހަމަ ދިވެހި އެފްއެމުން ހަމަ އަޑު އިވޭނެ އެހެންތޯ؟ ލަވަތައް ގެނެސްދޭނެ. އެހެންނަމަވެސް ޓީވީން ވެސް، ޔެސް ޓީވީން ވެސް އަޅުގަނޑުމެންގެ މީގެ އިޝްތިހާރުތަކާ ނޮމިނޭޝަންސްތައް ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އެހެންވީމަ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް ވޯޓް ކުރެވޭނެ. ހަމަ ދެން ޕީއެސްއެމް އެއާއިން އަޅުގަނޑުމެން މި ވިސްނާފަ މިވަނީ ވޯޓް ކުރަން ލާއިރުގަވެސް ލަވަތައް ވެސް ކޮންމެސް ވަރަކަށް އަޑުއަހާލެވޭ ކަހަލަ ގޮތަކަށް ލާން. އެހެންވީމަ އަޑުއަހާލާފައި މީހަކަށް އެންމެ ކަމުދާ ލަވަޔަށް ވޯޓް ވެސް ކުރެވޭނެ. އެ ހިސާބަށް ދިޔައީމަ އެކަމް އެހަށް އަދި ވިސްނަވަންވީ 30 އޮކްޓޯބަރާ ހަމަޔަށް ކުރެއްވި މަސައްކަތް އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޮނުއްވާލަދެއްވާ. އެހެން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭންވީ 30 އޮކްޓޯބަރަކީ އެ ޑެޑްލައިން މި ހުށަހެޅުމުގެ. ދެން މި ހުށަހަޅާ އިރަށް ކޮންކޮން އެއްޗިއްސެއްބާ ބޭނުންވާނެ؟ ވަރަށް ފަސޭހަވާނެ އިނގޭތޯ. އަޅުގަނޑުމެން ވަރަށް ގަވާއިދުވެސް ހަނިކޮށްލާފަ މީގެ އިންނާނީ ގިނަ ބަޔަކު ބައިވެރި ކުރުމުގެ ގޮތުން. ދެން މި ޕީއެސްއެމްގެ ވެބްސައިޓަށް ޒިޔާރަތް ކުރެއްވީމަ އަޅުގަނޑުމެންގެ ސަބްމިޝަން ފޯމްގަ ފެންނަން ހުންނާނެ. އޭގަ ގަވާއިދު މި އަޅުގަނޑު މި ދެންނެވިކަން މައިގަނޑު ގޮތެއްގައި ހިމެނޭނީ އަމިއްލަ ރާގުގެ ލަވަޔަކަށް ވާން ޖެހޭނެކަން. އެއީ އަމިއްލަ ލަވައެއް ނޫންވެއްޖެޔާ އަނެއް މީހާގެ ހުއްދަޔަކާ އެކީގަކަން ލަވަ ލާން ޖެހޭނެ. ދެން ހަމަ އެ ލަވައިގެ މައުލޫމާތާ، ބޭންޑެއް ވެއްޖެޔާ ބޭންޑްގެ މައުލޫމާތާ، ދެން މި ލަވަ ރިލީޒް ވި އަހަރާ ނޫނިޔާމުން ހަމައެކަނި ޓީވީ ޗެނަލަކުން ނޫނަސް މިހާރު ސޯޝަލް މީޑިއާގެ ޕްލެޓްފޯމްތަކަށް ވެސް އެބަ ލަވަތައް ލާ. އެހެން އެގޮތަށް ވެއްޖެޔާމުން އެ ލާފައި އިން ސޯޝަލް މީޑިއާގެ ލިންކެއް ވިޔަސް އަޅުގަނޑުމެންނަށް ޝެއާ ކުރެވޭ ގޮތަށް ފޯމްގަ ވަރަށް އީޒީކޮށް އަޅުގަނޑުމެން މި ތައްޔާރުކޮށްފަ މި ވަނީ ފޯމް ވެސް އިނގޭތޯ. އެކަ މާ ބޮޑަށް ކަންތައް ބޮޑު ނުވާ ކަހަލަ ގޮތަކަށް ވަރަށް ފަސޭހައިން އޭތި ފިލް ކޮށްލާފަ އަޅުގަނޑުމެންނަށް ސަބްމިޓް ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ފޯމްގަ ގަވާއިދުވެސް ފެންނަން ހުންނާނެ. ދެން ހަމައެއާއެކީގަ މާ ގިނަ މައުލޫމާތުތަކެއް ފިލް ކުރާ ގޮތަކަށް ވެސް ނޫން ހުންނާނެ. ވަރަށް ފަސޭހަވާނެ. މިޒޫ އަދި ހަމަ އެއް ސުވާލު. ދެންމެ ތި ފާހަގަކޮށްލިތަ މިސާލަކަށް އެހެން މީހެއްގެ ލާއިރުވެސް މި އޮރިޖިނަލް ވެރިފަރާތުގެ ހުއްދަ ހޯދަން އެބަޖެހޭ. މާނައަކީ މިސާލަކަށް ޝަހޫ ބޭނުންވަނީ އެ ލަވައެއް ލާން. ދެން ޝަހޫއެއް ނޫން. ދެން މިސާލަކަށް ލެޓްސް ސޭ ހަމަ އެ ލަވަކިޔުންތެރިޔަކާ ގުޅުން ހުރި ނޫނީ އެ ލަވަޔަކާ ގުޅުން ހުރި އެހެން ފަރާތެއް ބޭނުންވަނީ އެ ލަވަ ލާން. އެހެންނަމަވެސް ހަމަ ލަވަ ކިޔާފަވާ ފަރާތުގެ ހުއްދަޔާ އެކީގަ ބާއޭ ލެވޭނީ ނޫނީ ހަމަ ލަވަ ކިޔުންތެރިޔާތޯ ލާން މިޖެހެނީ؟ މިހާރު މިހެން ވާނީ. ވަރަށް ގިނަ ފަހަރު އެބަ ލަވަ ކިޔާ މީހާ ލަވަ ކިޔާނީ. ލަވަޔަކީ އަސްލު އެހެން މީހެއްގެ ލަވައެއް. އެހެން ވެއްޖެޔާ އޭނައަކަށް އެ ލަވަ އޯންއެއް ނުކުރެވޭނެތާ އަސްލު. އެހެން ނުވާނެ. އޭނައަކީ ލަވަ ކިޔުންތެރިޔާ. އެހެން ވެއްޖެޔާ އޭގެ އޯނަޝިޕް އޮތް މީހާގެ އަތުން ހުއްދަ ހޯދަން ވާނެ އެ މީހާ އެ ލަވަ ލާން ބޭނުންވި ކަމުގަ ވިޔަސް. އެއީތާ އޭގެ އޯނަރަކީ ދޯ. އެހެންވީމަ އޭނަ އެ ލަވަ ލާކަމަށް ވަންޏާ އެ މީހާގެ ކޮންސެންޓް ފޯމެއް ލާން އިންނާނެ އަޅުގަނޑުމެން. ހަމަ އޭތި ފުރާލާފަ ލާން ޖެހޭނެ. އެގޮތަށް އިންނާނެ. ދެން އަޅުގަނޑުމެން މިފަހަރު ތަންކޮޅެއް މުއްސަނދި ކޮށްލާފަ މިއޮތީ ނުވަ ކެޓަގަރީއިން އެވޯޑް ދޭ ގޮތަށް. ކުރީ ފަހަރު ތަންކޮޅެއް މަދުވާނެ. ދެން ބަލަމާ ދޯ ފަރިޔާޒް. އާދެ. ވަރަށް ހަމަ މި ޝައުގުވެރިވެއްޖެ އަޅުގަނޑު ހަމަ ޔަގީނަސް ލަވަތައް ވަރަށް ތަފާތު ލަވަތައް އެބަހުރި. އެހެން ވަރަށް ތަފާތު އުފެއްދުންތައް ލިބޭނެ ކަމަށް ގަބޫލުކުރަނީ. އާދެ، އަޅުގަނޑު ވެސް އުއްމީދު ކުރަނީ ހަމަ އެގޮތަށް. މިޒޫ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް ނިންމާލަމާ އެބައޮތް؟ ނޫން، ދެން ހަމަ އަޅުގަނޑު ހަމަ ހުރިހާ ފަންނާނުންނަށް ވެސް ޚާއްޞަ ގޮތެއްގަ މި ދިވެހި އަމިއްލަ ރާގުގެ ލަވަތައް މި ނެރޭ ހަމަ ފަންނާނުންނަށް ދަންނަވާލަން އޮތީ، މީ ތިބޭފުޅުން ބޭނުންވެގެން މި އުޅޭ ކަހަލަ ރަނުގެ ފުރުސަތެކޭ އަޅުގަނޑުމެން މި ހުޅުވައިދިނީ ދިވެހި އެފްއެމުން. އެހެންވީމަ ތިބޭފުޅުން ލަސް ނުކުރައްވާ، އެންމެ ފަހު ވަގުތަށް މަޑު ނުކުރައްވާ، އަވަހަށް މި ލަވަތައް އެޕްލައި ކުރައްވާށޭ. 2021، 2022، 2023، ދެން 2024 މި ހަތަރު އަހަރު ނެރެފަވާ ލަވަތަކުގެ ތެރެއިން އަމިއްލަ ރާގުގެ ލަވަތައް އަޅުގަނޑުމެން މި ބަލައިގަންނަނީ. އަމިއްލައަށް އުފައްދާފަ ހުރި އަމިއްލަ ރާގުގެ ލަވަތައް. އެހެންވީމަ އެ ލަވަތައް އަޅުގަނޑުމެންނަށް އަވަހަށް ހުށަހަޅުއްވާށޭ. އަޅުގަނޑުމެން މި ތިބީ ހަމަ އިންތިޒާރުގައި. އަދި ފަންނުވެރިންނަށް ހަމަ ރަނުގެ ފުރުސަތެއް އެހެންތޯ ލިބިގެން މިދިޔައީ. ހަމަ ދިވެހި އެފްއެމް އެވޯޑް އެހެންތޯ ކުރިމަތިލުމުގެ ފުރުސަތާއެކީގަ ތިބޭފުޅުންނަށް ހަމަ އިތުރު ކުރިއެރުމެއް ލިބިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭނެ. އަޅުގަނޑު އުއްމީދަކީ ހަމަ ވަރަށް ކާމިޔާބު އެވޯޑް ޝޯއަކަށް މި އެވޯޑް ޝޯ ވެގެން ދާން. ޝުކުރިއްޔާ މިޒޫ މި ތި ކޮޅަށް ވަޑައި މައުލޫމާތު ދެއްވީތީ. ސީރިއަސްކޮށް މިދިޔައީ ދޯ އިންޓަވިއުއަކަށް. ވަރަށް ސީރިއަސްކޮށް. މާ ސީރިއަސް. މިޒޫއަކީ އެހާ ސީރިއަސް މީހެއް ނޫން، އެހެން ނޫންތޯ؟ ނަމަވެސް ދެން އިންޓަވިއު ފަރިޔާޒް ފެށި ގޮތަށް ޝަހޫ ކޮންޓިނިއު މި ކޮށްދިނީ ފަރިޔާޒް. މިހާރު މި ޝަހޫއާ މިޒޫއާ ވީމަ ކުޑަކޮށް މި މަޖާ ވެދާނެތީ ކުޑަކޮށް ސީރިއަސް ވެލީ. އެހެން ވަނީ ދޯ. އޯކޭ، މައްސަލައެއް ނެތް. އެހެންވީމަ ރީތި ލަވަޔަކަށް އެނދުން ތަޅުމުން ޖެހިލާނެ. ހާމަތާކުވީމާ ހިތް މަގޭ ރޮނީއޭ. އެންމެނަށް އެނގޭނެ ހިތް ހެނދުނު ހެނދުނާ ކޯ ސްޕޮންސަރ އެލައިޑް އިންޝުއަރެންސް. ހާދަ ކޫލް ސައިކަލެއް. އާ، މީ ބައްޕަ ބާތްޑޭ ގަންދިން ސައިކަލް. އޯ ވާއު، ސަޅި. މީގެ އެންމެ ސަޅި ކަމަކީ ބައްޕަ ބުނީ ސައިކަލް ހަލާކުވިޔަސް ގެއްލުނަސް މޮޓޯ އިންޝުއަރެންސުން ކަވަރ ކޮށްދޭނެ. އާ ކޮއްކޯ، ބައްޕަ އެ ދައްކަނީ މޮޓޯ ކޮމްޕްރިހެންސިވް އިންޝުއަރެންސް ޕޮލިސީގެ ވާހަކަ. އެ ޕޮލިސީ ނެގީމަ ތިންވަނަ ފަރާތަށް ލިބޭ ގެއްލުމުގެ އިތުރަށް އަމިއްލަ ވެހިކަލްއަށް ލިބޭ ގެއްލުން ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު އެލައިޑް މޮބައިލް އެޕް އަދި myallied.mv އިން. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އަދި މުހިއްމު މައުލޫމާތަކާ އެކީގަ އަޅުމެން ހެނދުނު ހެނދުނާ ކުރިއަށް ގެންދާއިރުގަ މި ވަރަށް މުހިއްމު މައުލޫމާތެއް އަޅުމެން ދެންމެވެސް މި ގެނެސްދިނީ އެހެންތޯ. އެފްއޭއެމް އެވޯޑްސް ހަމަ ތިބޭފުޅުން ވަރަށް ގިނަ ކަންކަމަށް ސަމާލުކަން ދެއްވަން ޖެހޭނެ. މި މަހުގެ ނިޔަލަށް މި އޮތީ އެހެންތޯ ފުރުސަތު ހުޅުވާލާފަ. ދެން މި އަޅުމެން ހަމަ ކުރިއަށް ވެސް އަނެއްކާވެސް މުހިއްމު ވާހަކަޔަކަށް ބަލާލާނެ. މި އާރްޓީއެލް މި ވަރަށް މުހިއްމު ފެރީގެ ނިޒާމެއް އިނގޭތޯ. މިހެން އަޅުމެން ރަށްރަށަށް ދާއިރުގަސް ވަރަށް ގިނަ ބޭފުޅުން ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރާ ފެރީގެ ނިޒާމެއް މި. އެހެންވީމަ މީގެ މި މައުލޫމާތު އަޅުމެން ހިއްސާ ކޮށްލާނަން. މިއަދުގެ ޝެޑިއުލް 35 ދަތުރެއް ހަމަޖެހިފަވޭ. އަދި މިވަގުތު 29 ދަތުރެއް ކުރިއަށް އެބަދޭ. ދެން އަދި މިއަދަދު މިވަގުތު އިތުރުވެސް ވެދާނެ އެހެންނޫންތޯ. މި ކެންސަލް ވެފަވާ ދަތުރުތަކަށް ބަލާލާއިރުގަ ހަ ދަތުރެއް ކެންސަލް ވެފަ މިއޮތީ މިއަދު. އެއީ 112 ށަވިޔަނި ބިލެއްފަހި، ށަވިޔަނި ފުނަދޫ. އެހެންނޫންތޯ؟ ދެން 308 ކާފު ދިއްފުށިން ކާފު މާލެއަށް އޮތް ދަތުރު. އާދެ. 406، އެ ރޫޓް 406، ދާލު މީދޫއިން ދާލު ކުޑަހުވަދޫއަށް އޮތް ދަތުރު ކެންސަލް ވެފަ މިވަނީ. އަދި ތިން ދަތުރެއް ކެންސަލް. އާދެ، 502 އެއީ ތާ ކެންދޫއިން ތާ ތިމަރަފުށި. އެހެންނޫންތޯ؟ އެހެންވީމަ ތާ އަތޮޅުގެ ދަތުރެއް. ދެން މިއޮތީ ލާމު، އެއީ 503 ކަޅައިދޫއިން ލާމު ގަމަށް. އެހެންނޫންތޯ؟ ދެން 504 ލާމް މާވަށުން ލާމް ފުނަދޫއަށް. ދެން ތާ ކަނޑޫދޫއިން ތާ ތިމަރަފުއްޓަށް ދާ ދަތުރު ކެންސަލް ވެފަ މިވަނީ. އާދެ. އެހެންވީމަ ޖުމްލަ ހައެއް ދެއްތޯ؟ ހަ ދަތުރެއް ކެންސަލް ވެފަ އެއީ މާލެ އަތޮޅުގެ ދަތުރަކާ، ލާމު އަތޮޅުން ދެ ދަތުރަކާ، ތާއިން ދަތުރެއް އަދި ދާލު އެހެންނޫންތޯ ދަތުރެއް އަދި ށަވިޔަނި ދަތުރެއް. އަޅުމެން ދެން ހަމަ މި ހެނދުނު ހެނދުނާ މި ޝޯގެ ތެރެއިން ހަމަ ތަފާތު މައުލޫމާތުތައް ގެންނައިރު ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން ބާޒާރުގަ ތަކެތީގެ އަގުތަކުގެ ހަމަ ކޮންމެސް ވަރެއްގެ ތަފްސީލެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރޭ. ދިއުމުގެ ކުރިން އަގުތައް އެނގިގެން ދިޔައިމަ ތަންކޮޅެއް ފަސޭހަ ވަރަށް މުހިއްމުވާނެ. ދެން މިރާ މީ އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ވަރަށް މުހިއްމު އެއް ޕްރޮޑިއުސަރ މިރާއަކީ. ކޮންމެ ދުވަހަކުވެސް ހަމަ ބާޒާރަށް ގޮސް ވަރަށް ރަނގަޅަށް މި އަގުތައް ބަލާ، ބައެއް ފަހަރު އަޅުމެންނަށް އެއްޗެހި ގަނެގެން ވެސް ގެނެސްދޭ އިނގޭތޯ. ދެން މިރާ ފާހަގަކުރަނީ މި އަގު މާ ބޮޑެތި ބަދަލުތަކެއް ނާދޭ މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް މަހަކަށް ބަލާލާއިރުގަ ވެސް. އެހެންވީމަ ދާދި އެއްވަރެއްގެ، ދެން ވަރަށް ކުދި ކުދި ރުފިޔާގެ ބަދަލެއް ހުރެދާނެ. އެހެންނަމަވެސް ހަމަ ދާދި އެއްވަރެއްގެ އަގުތައް ހިފެހެއްޓިފަ ހުރީ. އެހެންވީމަ އަޅުމެން އަގުތައް ދައްކާލާނެ އެހެންނޫންތޯ. ތަރުކާރީގެ ބާވަތްތަކަށް ފުރަތަމަވެސް އަޅުމެން ބަލާލާނީ. ކެޕްސިކަމް ކިލޯއެއް މިއުޅެނީ 70 ރުފިޔާ، 80 ރުފިޔާ ދެމެދުގަ. ބީންސް ކިލޯއެއް 65 ރުފިޔާއާ 75 ރުފިޔާ ދެމެދުގަ. ލީކްސް ކިލޯއެއް 70 ރުފިޔާއާ 85 ރުފިޔާ ދެމެދުގަ. ބީޓްރޫޓް ކިލޯއެއް 60، 65. ފިޔާ ކިލޯއެއް 10 ރުފިޔާ، 12 ރުފިޔާ. ކެރެޓް ކިލޯ 18، 25 ރުފިޔާ ދެމެދުގަ. ގިތެޔޮ މިރުސް ކިލޯއެއްގެ އަގު މިއުޅެނީ 110 ރުފިޔާ، 150 ރުފިޔާ ދެމެދުގަ. ދެން ގިތެޔޮ މިރުސް ތަންކޮޅެއް އަގު ބޮޑުކޮށް މިހުރީ. ދެން އާއްމުކޮށް އަޅުމެންނަށް ފިޔާ، ކެރެޓު، އެހެންތޯ މި އެއްޗިހި ދެން ގާތްގަނޑަކަށް ހަމަ އެ ރަނގަޅު އަގުގަ. ދެން ކެރެޓު ވަރަށް އަގު ބޮޑުވަމުން ވެސް ދޭ ބައެއް ފަހަރު. އެކަމަކު މިހާރަށް ބަލާއިރު ވަރަށް ބޮޑަށް ރަނގަޅު. އެހެންތޯ ދެން ގިތެޔޮ މިރާޔާ އެކުވެރިކަން ބާއްވަން ބޭރުން މި ތަންކޮޅެއް ފަސޭހަވާނެ ކަންނޭނގެ. އަޅުގަނޑަށް ހީވަނީ މިހާރު ވިޔަފާރިވެރިން ސީދާ މިރާޔަށް އަގުތައް އަންގާވަރު އެހާވެސް ބޮޑަށް ފަރިތަވެއްޖެ މިރާ މިކަމަށް. ދެން މޭވާގެ ބާވަތްތަކަށް އަޅުމެން ބަލާލާނީ. މެންޑްރިން ކިލޯއެއް 70 ރުފިޔާއާ 60 ރުފިޔާއާ ދެމެދު. ފަޅޯ ކިލޯއެއް 35 ރުފިޔާ، 30 ރުފިޔާ ދެމެދު. ދޮންކެޔޮ ކިލޯއެއް 30 ރުފިޔާ، 40 ރުފިޔާ ދެމެދު. އޮރެންޖު މިއުޅެނީ 5 ރުފިޔާ، 3.5 ރުފިޔާ، އެހެންވީމަ 3 ރުފިޔާ ބައި އެހެންނޫންތޯ. އަލަނާސި ކިލޯ 50 ރުފިޔާ، 60 ރުފިޔާ ދެމެދުގަ މިއުޅެނީ. ފުސްކެޔޮ ކިލޯއެއް 70 ރުފިޔާ، 75 ރުފިޔާއަށް. ކަރާ ކިލޯއެއް 10 ރުފިޔާ، 18 ރުފިޔާ. ދެން އެންމެ ބޮޑު މި ސޯޝަލް މީޑިއާގެ އެންމެ ބޮޑު ދެބަސްވުމެއް، އެންމެ ބޮޑު މީހުން އެންމެ ވައިރަލް ވެފަ މިވަނީ ޓްރެންޑިން ޓޮޕިކަކަށް އެއްދުވަސްކޮޅެއް ދިޔަ އޮރެންޖުގެ އަގަށް. ދެން މިހާރު މިހިރީ ވަރަށް ބޮޑަށް ހެޔޮ އިނގޭތޯ. މި 3 ރުފިޔާ ބައިވީމަ އެއީ ދެން އާއްމުކޮށްވެސް ހަމަ އޮރެންޖު ގަންނަ އެހެންނޫންތޯ ލިބޭ ވަރު. މި ވަރަށް އޮރެންޖެއް ގާތްގަނޑަކަށް މި 18އަށް އަރަން ދިޔަ އެހެންނޫންތޯ ކިލޯއެއް އެހެންނޫންތޯ. ކިލޯއެއްތޯ؟ ތިން އޮރެންޖް ހަތަރު އޮރެންޖު ކަންނޭނގެ. އޮރެންޖެއް. ގާތްގަނޑަކަށް 18 ރުފިޔާ ވެސް ހަމަ ފެނުނު ބައެއް ފިހާރަތަކުން ބައެއް ތަންތަނުން. އެހެންވީމަ އެހާ އޮރެންޖު ފެނުނަސް ބިރުގަންނަ ވަރުވޭ. އެހެންތޯ އޭރުގަ؟ އޮރެންޖު ކާން ބިރުގަންނަ ވަރު ވެގެން ދިޔަ ކަމަށް ހަމަ ސޯޝަލް މީޑިއާގެ ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކޮށްފަ މިވަނީ. ހަމަ އެއީ މިބުނާ ހަމަ އެންމެ ޓްރެންޑިން އެންމެ ވައިރަލްވި އެއް މޭވާ އޮރެންޖަކީ ހަމަ ގައިމުވެސް. ދެން މި މަހުގެ ބާވަތްތަކަށް އަޅުމެން ބަލާލާނެ. މަހުގެ ބާވަތްތަކަށް ބަލާލާއިރުގަ ކަޅުބިލަ މަސް ކިލޯއެއް މިއުޅެނީ 30 ރުފިޔާ، 35 ރުފިޔާ ދެމެދު. ކަންނެލި ކިލޯއެއް 30 ރުފިޔާ، 40 ރުފިޔާޔާ ދެމެދު. މުށި މަސް ކިލޯއެއް 25 ރުފިޔާ، 30 ރުފިޔާ ދެމެދު. ހިކި މަސް ކިލޯއެއް 60 ރުފިޔާ، 75 ރުފިޔާ ދެމެދު. ރެހި ޖޯޑެއް މިއުޅެނީ 10 ރުފިޔާ، 15 ރުފިޔާ މެދު. ކޮންމެ ދުވަހަކުވެސް މި މަހުގެ ބާވަތްތަކުގެ ވާހަކަ ދައްކާލާ ރެހިން ނިންމާލާއިރު ހަމަ ހިތަށް އަރާ އިނގޭ ފަރިޔާޒް ރެހި އެބަ ތައްޔާރު ކޮށްލަން. ނުވޭ ދުވަހަކުވެސް އިނގޭ. ދާފަހުން ވެސް ކޮންމެސް އެހެން ކަމެއް މަސް މާރުކޭޓުގަ ހަމަ ކޮންމެސް އެހެން މަހެއް ގަނެގެން އާދެވޭ. މިހާރު މީގަ މިހުރި މަސްތަކަށް ބަލާއިރުގަ ދެން އެންމެ ޝައުގުވެރިކަން އުފެދެނީ މުށި މަހާ ރެހި އެހެންނުތޯ. ދެން ތަންކޮޅެއް ކުދި މަސް ދެން ތެއްލައިގެން ވެސް އަދި އެހެން ގޮތްގޮތަށް ވެސް އެހެންނުތޯ ތަންކޮޅެއް މީރުކޮށް ހަދާލެވޭ ކަހަލަ މަސް. އެހެންވެ އެއަށް ތަންކޮޅެއް ޝައުގުވެރި އުފެދުން. ވަރަށް މި ރަނގަޅަށް ތިބާ އަހަން ތިއުޅެނީ ހަމަ ރަނގަޅު ސުވާލާ ޝަހޯ ވަރަށް މީރު މަހެއް. ރެހިތޯ؟ ރެހި ވެސް މުށި މަސް ވެސް ހަމަ ހުންނަން ޖެހޭނެ ކަހަލަ ކޮންމެސް އެއް މަހެއް ހަމަ ގައިމުވެސް. ގަރުދިޔައެކު. ކެއުން ފުރިހަމަވޭ އެހެންނުތޯ؟ ވަރަށް ބޮޑަށް ވެސް. ދެން މި ހަމަ އާއްމު ވަރަށް މުހިންމު މައުލޫމާތު އަޅުމެން ހިއްސާ ކުރަމޭ ޝާހު. ދެން އެގޮތުން މި މިހާރު މި އަލަށް ކަނދުފަތިތައް ކޭޅަމުން އެބަދޭ. މިހާރު ކަނދުފަތި ދަތުރުގަ ބައިވެރިވެފަ އަޅުގަނޑުވެސް މި އައީ އިނގޭތޯ މި ހަފްތާ ބަންދު ތެރޭގަ. އާލިފް ކެލާއިން އަޅުގަނޑު އެ ދޯންޏާ ބައްދަލުވި. އެއީ ދެން އާއްމު ގޮތެއްގަ ކަނދުފަތި ދޯނި ދަތުރުކުރަނީ ފަސްވަރަކަށް ކަނދުފައްޗާ އެކީގަ. ދެން ކެލާގެ ބޭރުގަ ސްޕޯޓްސް ފިޝިން ކަނދުފައްޗެއް އަނެއް މި އެޅީ އިނގޭތޯ. ދެން ސްޕޯޓްސް ފިޝިން ކަނދުފަތިއަކީ މި ވަރަށް މުހިއްމު ކަނދުފައްޗެއް، ހާއްސަކޮށް ޓޫރިޒަމް އިންޑަސްޓްރީއަށް ވެސް ވަރަށް މުހިއްމު ކަނދުފައްޗެއް. ތަންކޮޅެއް ރަށާ ކައިރީގަ އަޅާ ކަނދުފައްޗެއް މި. އާއްމު ގޮތެއްގަ ގާތްގަނޑަކަށް ފަސްވަރަކަށް މޭލު ރަށުން ފެށިގެން ނޫނިޔާ ހަވަރަކަށް މޭލުގަ މި ކަނދުފަތި މި އިންނަނީ. އެހެންވީމަ އޭގެ މާނަޔަކީ ހަމަ ކުޑަކުޑަ ޑިންގީ ލޯންޗެއްގަ ވެސް އަނެއް ފުރައިގެން ދިހަވަރަކަށް މިނެޓާ ހިސާބަށް ދެވޭނެ، ދިހަވަރަކަށް މިނެޓުން ދެވޭނެ އިނގޭތޯ. އެހެންވީމަ ވަރަށް މި މުހިއްމު ކަނދުފައްޗެއް. ދެން އާއްމުކޮށް ހަމަ މި ކަންނެލި ވެސް އަޅާ، އަދި ހަމަ އެކި ކަޅުބިލަ މަހާ ކުދި ރާގޮނޑިއާ މި ކަހަލަ މަސް މަސް އިނގޭތޯ. ދެން ތަންކޮޅެއް ކައިރިވީމަ މި ފިޔަލަ ކަހަލަ މަހާ މާނިޔަ މަސް ކަހަލަ މަސް ވެސް އަޅާ ކަނދުފައްޗެއް މި. އެހެންވީމަ މި ރަށުގަ އެކެ ކުދި މަސްވެރިކަން ކުރާ ކުދިންނަށް ވަރަށް މުހިއްމު. ދެން އަންހެންވެރިން ވަރަށް ގިނައިން ދޭތަ މަހަށް ކުދި ޑިންގީތަކުގަ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެހެން ބަލާއިރުގަ ވަރަށް މުހިއްމު. ގާތްގަނޑަކަށް މިވީ ވޭތުވެދިޔަ ތިން ހަތަރު ދުވަހު ތެރޭގަ ގިނަ ކަނދުފަތިތަކެއް ސްޕޯޓްސް ފިޝިންގެ ވަރަށް ގިނަ ކަނދުފަތިތަކެއް މިހާރު އެޅިފަ މިވަނީ. އެހެންވީމަ އަޅުމެން ދައްކާލާނަން މިހާރު އެޅިފަވާ ކަނދުފަތި. އަލަށް އެޅިފަވާ ވަދު ކަނދުފަތިތައް. ވަދު ކަނދުފަތި، އާދެ. 5 އޮކްޓޯބަރ 2025 ވަނަ ދުވަހު ހއ އަލިފް މަޑުލުގެ އިރު އުތުރުން 4 މޭލު ބޭރުގަ ވަދު ކަނދުފަތި ގާއިމްކޮށްފަ މިހާރު މިވަނީ. ފޮޓޯއިން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ކަނދުފަތި. އާދެ. ދެން ކަނދުފަތީގެ ޕޮޒިޝަނަށް ބަލާއިރުގަ 07 އަދި އެއާއެކީގަ 06.00 ނޯތު އަދި 72 ޑިގްރީ 59.000 އީސްޓް. އެހެން ނޫންތޯ؟ މި ކަނދުފަތި މަތި. ދެން މި އަޅުގަނޑުމެންނަށް މިހެން ޖަހާލަން ހޯދަން ފަހަރެއްގަ އުނދަގޫ ވެދާނެ. އެކަމަކު މި މަސްވެރިކަމުގެ ދާއިރާ ގުޅޭ ފަރާތްތަކުން ވަރަށް ހަމަ ސީދާ ޕޮއިންޓް ހަމަ ދެން މިގޮތަށް ޖަހާލައިގެން ޕޮއިންޓަށް ދަތުރު ކޮށްލާނެ އިނގޭތޯ. އެހެންވީމަ އެބޭފުޅުން ވަރަށް ކުޅަދާނަވާނެ. ދެން މީގެ އިތުރުން 6 އޮކްޓޯބަރުގެ މިއަދުވެސް މިވަނީ ހަމަ ހދ މަކުނުދޫގެ އިރުދެކުނުން 4 މޭލު ބޭރުގަ މި ވަދު ކަނދުފަތި ގާއިމްކޮށްފަ މިވެސް އާ ވަދު ކަނދުފައްޗެއް. ދެން މި ކަނދުފައްޗަށް ބަލާލާއިރުގަ ވެސް ހަމަ މި ފާހަގަކުރެވެނީ ދެން މި ފާހަގަކުރި ގޮތަށް މީގެ މުހިއްމުކަން އެހެން ނޫންތޯ؟ ވަރަށް ބޮޑު ހަމަ ބެލުންތެރިންނަށް މިހާރު އަޅުމެންނަށް ފޮޓޯއިން ފެންނަ ގޮތަށް ރީނދޫ ކުލައިގަ ހުންނަނީ މި ކަނދުފަތި އިނގޭތޯ؟ ދުރުން ވެސް ފާހަގަވާ ގޮތަށް. ދުރުން ވެސް، ދެން އަޅުގަނޑު ކުޑަކޮށް ސުވާލު ކޮށްލިން އެބޭފުޅުންނަށް. ކީއްވެތޯ މި އެކި ކުލަ ކުލަތައް ދެން ރަތް ކުލައާ ރީނދޫ ކުލަ އާންމުކޮށް ހުންނަނީ. އެކަ ދުރަށް ފެންނަން ފަސޭހަވާނެ އެ ކުލަތައް ދެއްތޯ. ދެން ކަނދުފައްޗެއް އަޅާތަން ޝަހު ދެކުނިންތަ؟ ދުވަހަކުސް ނުދެކެން. ޝަހު މި އިންނަނީ ހަމަ މި އަނެއް ދެން އިން ގޮނޑިއަށް ފަރިހާސް ބަދަލުކޮށްލާ ހަމަ ސުވާލު ކުރަން ތައްޔާރަށް. ހަމަ އެ ލެވެލްގަ މިހާރު މި. އަޅުގަނޑަށް މި ފުރަތަމަ ފަހަރަށް މި ފެނުނީ ކަނދުފައްޗެއް އަޅާ މަންޒަރު އިނގޭތޯ. ވަރަށް މި ތަފާތު މަސައްކަތެއް އެއީ އިނގޭތޯ. ހަމަ ވަރަށް މި ވަރަށް ހުނަރުވެރި ބޭފުޅުންކޮޅެއް އެއީ. ހަމަ ކަނދުފައްޗެއް މާ ކަނޑަށް ބޮޑު ސިންގާ ނަގިއްޔަށް ވައްޓާ ބައިވަރު ގާތްގަނޑަކަށް ތިން ހަތަރު ޓަނުގެ ގާތްގަނޑަކަށް މި ބަރުދަން ހުންނަ ނަގިއްޔެއް ގޮތަށް ހުންނަ އެއްޗެއް މި ލަނީ. ދެން އޭގެ ވަލަކީ ވަރަށް ދިގު ވަލެއް އިނގޭތޯ، ވަރަށް ދިގު. ހަމަ ގާތްގަނޑަކަށް މި ހިސާބުން ވިލިނގިޔާ ހިސާބަށް ދާނެހެން ހީވަނީ ވާ އިނގޭތޯ. މި ހުންނަނީ މިހާރު މި އޭގެ ނަގިލި ތައްޔާރު ކުރަނީ. މި ފަހަރަކު ގަލަކުން ގޮސް ގަތާލަނީ އިނގޭތޯ. ގަތާލާފަ ގޮސް ގާތްގަނޑަކަށް މި ކޮންމެ މި ފަރާތެއްގަ މި އެބަ ހުރޭ 3 ޓަނު ވަރު. އެހެންވީމަ އެއީ ކަނދުފަތި ހިފަހައްޓާ މައިގަނޑު އެއްޗަކީ. ދެން ވަރަށް ތަފާތު ވަރަށް މި އިންޓްރެސްޓިން މަސައްކަތެއް އެއީ. ފޮޓޯއިން ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ހަމަ މި މަސައްކަތް ކުރިއަށް ދިޔަ ވަގުތުގެ ހަމަ މަންޒަރެއް. މި ފަރިޔާޒް ދެންމެ ސިފަކޮށްދިން މި ކަންތައްތައް މި ފެންނަނީ. ޝާހު، މީ ނަގިލި. އޭގެ ނަގިލި، ކަނދުފަތީގެ ނަގިލި މިހާރު ރެޑީ ކުރަނީ އިނގޭތޯ. އެ ނަގިލި މި ހުންނަނީ ގަތާލިފަ ހުންނަ ބެރިތަކެއް ގޮތަށް، ގާތަކެއްގެ ތެރޭގަ. އެހެންވީމަ އެއީ ދެން އޭގެ ގާތްގަނޑަކަށް 3 ޓަނު ވަރުގެ ނަގިއްޔެއް އެއީ އިނގޭތޯ. އެހެންވީމަ ވަރަށް މި ޝައުގުވެރި ކަމެއް މި ކަނދުފައްޗެއް އަޅާ މަންޒަރަކީ. އަޅުމެންގެ މިއަދުގެ އެ ޝޯގަ ހަމަ މިފަދަ މުހިއްމު ވާހަކަތަކެއް ހިއްސާ ކުރަމުން މިދިޔަ. ދެން މި ދޭތެރެއަކުން ހަމަ މި ކަނދުފަތީގެ މިފަދަ މައުލޫމާތު ހިއްސާ މި ކުރަނީ. މި ކޮން ހިސާބެއްގަ އޮތް ކަނދުފައްޗެއްކަން އޭރު އެނގެން ދާނެ ހަމަ ގައިމުވެސް މަސްވެރިންނަށް. އެހެންވީމަ އެ މައުލޫމާތު ހިއްސާ ކުރުމުގެ މަގްސަދުގަ މިއަދުގެ ޝޯގަ އަޅުމެން އެންމެ ހާއްސަ ކަމެއް ގޮތުގަ ހިމަނާލަން މިދިނީ ދިވެހި އެފްއެމް އެވޯޑްސް ލޯންޗް ކުރެވިގެން ރޭގަ މިދިޔަ މި އެވޯޑް ހަފްލާޔާ ބެހޭގޮތުން މިހާ ހިސާބަށް ހުރި އަޕްޑޭޓެޑް މައުލޫމާތުތައް. 30 އޮކްޓޯބަރަށް މި ވަގުތު މުއްދަތް ހަމަވެގެން މިދަނީ. މި ޑެޑްލައިން ލަވަ ހުށަހަޅާ ނޫނިޔާ ހަމަ އެ ފަންނުވެރިއެއްގެ މަސައްކަތް ހުށަހެޅުމުގެ ފުރުސަތު 30 އޮކްޓޯބަރުގެ ނިޔަލަށް މިއޮތީ ހުޅުވާލާފަ. އާދެ، މި ހަމަ ތިބޭފުޅުން އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭނެ ކަމަށް އުއްމީދު ކުރަނީ. ހަމަ މިހާ ހިސާބުން ދެން މިއަދުގެ ޕްރޮގްރާމް އަޅުމެން ނިންމާލާނެ. އެހެންތޯ މާދަމާވެސް ހަމަ ހެނދުނު ހެނދުނާގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ ބައްދަލުވުމުގެ އުއްމީދުގަ ހުރިހާ ބޭފުޅުން ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.